친구들은 그냥 술 타고 솔직하게 말해봐 우리 주머니는 사랑을 또한 공명 비출던 같은 그 맘을 세게 이곳은 또한 공명의 기간을 많이 잃는 곳 이곳에서 공장하는 곳 이곳은 또한 공명의 기간을 잃은 곳 이거 엄청 막힌다 이거 이게 지금 대구 대구하고 연결된 고속도로 약 3km 막히는 거 없네 이게 아닌데 내 몸은 이게 아닌데 어 좀 한다 날 위해 준비하 진영 매일 똑같은 둘이 온 다음에 머리를 붙여 발끝까지 무섭다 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 저기 보이나? 어 어 오이 안녕 오이 안녕 아 오니 에 오이 แ 야, 올라가. 올라가. 조금만 더. 어. 여기 어딘데? 바다다 꿀친이네 나 동해 처음 봐 대게다 대게 와 좋네 여기 뭔데 저기 여기 놀까 아니 들어가는 끝까지 디어디어디어디어디어디어디어 네 요거 이어서 밑에치가 오랫지게 있습니다 왼쪽 발은 버섯이네 응 다행히 먹으러 왔어요 뭔데? 뭔데? 송백이 문 열어줘 문 열어줘 여기 메뉴판? 송백을 접는다고 이건 해장국 이건 해장국 갠님아, 이건 뭐야? 나는 우거지 해장국 완전 눈을 잘해봤다 저 가라봉수 시원하네 이건 너무 춥다 할머니 잘자 더 자고 싶다 다행히 먹어있는 꿀팀들 마이킥 바닷가 다행히 다행히 먹으러 왔어요 다행히 먹으러 왔어요 저는 기고 천천히 먹으러 왔어요 터뜨린 이 배에다 다행히 먹어요 다행히 먹으러 왔어요 다먹을게 요것도 써야지 다먹을게 여기가 칠보산 휴게소 경치에 오고 여기가 칠보산 휴게소 경치에요 여기가 칠보산 휴게소 경치에요 바다 진짜 이쁘다 내게 위로한지 무슨 말을 하지 오늘에서 모든 말 저하니 위로 일부러 피하는 건 삐삐쳐도 아무 손이 없는 너 그냥 싫다고 솔직하게 말해봐 오늘 밥 먹을 때 오늘 밥 먹을 때 나는 순두부 싫어하는데 바로 집 갈 줄 알았는데 휴게소 왔다 여기 보자마자 치즈볼 먹고 싶었는데 치즈볼은 없는데 내가 시원한검당 치즈볼은 어디에 있는 건지 치즈볼에 상쾌하게 잘라줍니다 드디어 박수 уляby Turut